苗栗縣面臨農業人口高齡化，農村个勞動力毋罅。因此呢，到108年開放農業外展機工，提供有農牧人力需求个農民來申請。毋過這項制度到苗栗縣，煞有當多毋合樣个問題。苗栗縣因為農業結構係細規模生產為主，長期農業機工人力需求干焦徛忒四成，其他六成攏係短期零零星星个需求，造成農業外展機工个收入毋穩定，連帶影響機工个管理問題。政府未來愛仰脣制定條件配合需求，考驗苗栗縣个農業愛仰脣長久發展。來看記者張志明个報導。 朝晨10點，對越南來个梁文豪，照頭家个指示在田坵餵肥。就係來自越南个梁文豪，在南庄開農場个農民陳義福，正做得在木瓜大出个時節，還有菜頭去種青菜。對政府開放農業外展機工个政策，係頭家个農民陳義福表示肯定。 那我們使用的狀況跟移工的相處，我覺得非常的融洽，但是因為還基於勞基法的問題，然後會有一些磨合的問題。因為我們畢竟是農民嘛，就是因為農業缺工，所以我們就勢必是需要有人的一個狀況。那現在因為目前卡在勞基法這一塊，我們農民比較不了解，所以也是在跟移工有一個磨合的階段。 所講勞基法个限制係講農業工作時間彈性，勞基法則係固定工時。為著農場个人力需求，陳師傅用一年請一擺个方式去請農業外展移工，恁樣佢正有穩定个人力。毋過做農毋像在工廠，逐日做得固定朝晨9點上班，下晝5點下班。做農會有大細熱，甚至天時當熱會彈性做事。毋過移工當知意賺得著錢無，也當注意自家个權益，所以頭家摎移工雙方出現看法有所爭。 像北部這邊的農民，他是比較，我們產業面積沒有這麼大，或者包含我們的農場，它面積可能的經濟規模沒這麼大，我們是偏向於季節性缺工。那所以那個農民跟外勞之間，農民跟移工之間會有一些的落差，他會覺得，有事情的時候很多，然後沒事情的時候他沒有錢賺，那他不想只做基本薪資的176個小時，他想要再額外增加他的加班。可是，相對之下，那你在農民淡季的時候，他對他這個加班會是農民的負擔。 Ngoài ở tôi đi đơn nông nghiệp này ở Đài Loan, tôi có được hưởng cái chế độ gì của Đài Loan không? Ngày nghỉ, ngày lễ? 農業移工梁文豪講，佢毋了解臺灣个勞工制度，毋過來臺灣食頭路就係希望賺錢，也希望照臺灣个勞工權益，有穩定个工作摎收入，還有相關个養老福利。負責苗栗縣移工管理个苗栗縣農會係表示，苗栗个農業環境係最大个困難。苗栗農民个農業規模大體毋大，實際到農業人力个調度問題也受到天時、時間這兜當多條件影響，所以像个業者也試著無幾好做。 這中間的差異性在哪邊？啊，就我們說他不需要的，我們要把這些外勞再安排到原本的農場。那原本農場就跟我們講說，因為你們要調走，我們配合你們外展的計劃，我們讓你調走。啊，你調走當下，我們就找到新的台灣人來補了。所以你現在人給我，我也沒工作給他。啊，你這樣不就兩邊了結？我們今年這樣就了了30幾萬。 苗栗縣農會係執行單位，摎業者配合進行農業外展移工人力調度。毋過實施以來也緊面對農民个反應摎怪怨。農會表示，因為農業外展移工有相關个勞動法令限制，毋係農民想个做得彈性調度，係這下農業外展移工緊分人批評个原因。因為苗栗縣个農業移工需求係短期臨時个頭路較多，苗栗縣政府認為建立農業需求个資料庫做整體个調度管理，正做得實際合乎得著農民个需求。 是不是中央撥錢給我，我自己來管，我自己來做調配？我把這個大數據弄出來之後，我人給你，什麼時候要這裡有哪個產業是幾月到幾月，需要的工是什麼時間？我把一個大數據出來之後，那統一由我請一個人，臨時人員來專門來做這個事情。那另外，我可以再有一台車子專門來做接送。你什麼時候缺工，我把人載到那裡，我就編兩個人就好了。你中央經費給我，我來編兩個人，我來做示範。 苗栗縣政府表示，因為農業外籍移工在苗栗縣開辦無幾久，毋過未來會有還較多个數據摎需求規模好參考。縣政府希望中央做得重視地方个農業需求，摎縣政府編制人力調度來𢯭手，正做得有效个解決農民个需求。朝晨10點，日頭緊來緊烈，農民也毋盼得移工在大日頭底下做事，請移工提早休息，等過晝再過繼續做事。這係農民摎移工講好个，移工也配合頭家，係講堵會著就盡量做下多兜。雙方關係當好，毋過這係長期請人个關係，雙方有共樣个想法。毋過對短期需求个移工，苗栗縣政府係認為應該改變這下个移工管理方式。除了移工个管理方式，苗栗縣政府也表示，這下政府个勞工政策，為著保障本國人民工作个權利，申請移工个條件係，除了頭家本人係農保，定著愛有另外一個員工係本國人，有繳勞保，正做得申請農業外籍移工。毋過現實係，農民根本就請毋著本國勞工，係講又因為這個條件限制農民申請外籍移工，縣政府建議應該愛有彈性个規劃。 那你現在的規定是我要一個農保，還要請一個勞保，才可以請一個外展移工，能不能把這制度改掉？我已經有做這些這麼多，而且都是有在上傳到產銷履歷的資料，全部都要上傳到農糧署去，已經都有資料上去了。你們也有知道我到底有沒有在做？那是不是我是一個農保的，就可以直接請一個農保？ 𠊎有摎勞動部講吼，就講，係毋係可以講，從這轉到分私人自家來申請吼，恁樣可以講，使得吼，分恁樣兜這農業移工彈性較大兜，就係講，假使講，佢愛請這農業移工，啊，在這個有季節的時候，佢可以做農事，季節，就講農事做忒以後，係毋係做得分佢留到屋下來照顧老人家，吼，這種个方法啦，吼。 臺灣个農業人力嚴重毋罅，農業外籍移工係解決農業欠工个唯一辦法。毋過，這項政策實施無辦法全面滿足。苗栗縣係臺灣北部个農業環境，主要愛短期臨時个人力。為著愛農業永續經營，農民希望政府做得還較深入基層，了解農民真正个問題，正係永續經營農業个做法。